장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 서머믹스 TM31을 정상적으로 사용하기 위해서는 정기적인 유지보수가 필요합니다. 먼저 기계의 외부를 부드러운 천으로 닦아주세요. 물과 중성세제를 사용하여 세척할 수 있습니다. 내부 청소는 기계가 완전히 식은 후에 진행해야 하며 날카로운 도구는 사용하지 않도록 합니다. 1. 별표 기계 분리하기 별표 서머믹스 TM31의 전원을 끄고 모든 부품을 분리합니다. 특히 날카로운 칼날 부분은 조심해야 합니다. 2. 별표 부품 세척 별표 분리한 부품은 따뜻한 물과 중성세제를 사용해 세척합니다. 칼날은 수세미를 사용하여 조심스럽게 청소합니다. 3. 별표 내부 점검 별표 내부에 이물질이 없는지 확인하고 고무 패킹을 점검합니다. 패킹이 손상되었다면 교체가 필요합니다. 4. 별표 전기 연결 점검 별표 전원 케이블과 연결 부위를 확인하여 손상이 없는지 점검합니다. 문제가 있을 경우 전문가에게 문의하세요. 5. 별표 가동 테스트 별표 모든 부품을 원래대로 조립한 후 전원을 켜고 가동 테스트를 진행합니다. 소음이나 이상이 있을 경우 기계를 즉시 정지시키고 점검해야 합니다. 6. 별표 전문 진단 별표 이 과정이 복잡하게 느껴지거나 어려운 부분이 있다면 저희가 제공하는 무료 전문 진단 서비스를 이용해보세요. 7. 별표 서비스 요청 별표 수리가 필요하다면 문 앞 픽업 및 배달 서비스를 통해 편리하게 요청할 수 있습니다. 전화 없음, 이동 없음으로 간편하게 이용하세요. 8. 별표 수리 전 견적 별표 수리 서비스를 요청하기 전에 미리 견적을 받아보는 것을 추천합니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.